చిన్న విన్నపం. వానరాలు మన ఊరిలోకి రాకుండా అడవుల్లో ఒకప్పుడు ఉండేటివి. అప్పుడు వాటికి అడవుల్లో పండ్లు ఫలాలు దొరికేటివి. ఇప్పుడు ఈ కాలంలో అడవుల్లో పండ్లు దొరకని పరిస్థితి. కావున వీలైతే ఊరి బయట ప్రదేశాల్లో మనం పండ్ల మొక్కలు, జామ కానీ ఇలాంటి మొక్కలు నాటితే వాటికి ఆహారం దొరుకుతుంది. మనకు ఊర్లోకి వచ్చి కోతులు ఇబ్బంది పెట్టే పరిస్థితి కూడా రాదు. కావున వీలైనంత వరకు బయట మనం పండ్ల మొక్కలు నాటితే బాగుంటుంది.